안녕하세요, 목늘입니다. 오늘 사연 제목은 전 나쁜 아이입니다 라는 제목입니다. 그럼 영상 보러 갑시다. 저랑 두 명이서 다니던 무리가 있어요. 한 명은 저랑 사이가 안 좋아요. 그 아이를 1이라고 할게요. 그리고 저랑 자주 다녔던 아이는 2라고 할게요. 일단 저는 1, 2랑 무리예요. 근데 1이 2랑만 다니려는 거예요. 그래서 서운했죠. 그래서 저도 2랑만 다니려고 했어요. 그리고 급식실에서 1이 맨날 가운데 앉으려는 거예요. 그래서 저는 그냥 맨 끝에 앉았어요. 1이 2랑만 이야기하려고 가운데 앉았던 거죠. 그래서 전 그냥 이게 일상이었어요. 그리고 쉬는 시간에 1, 2랑 다른 애들이랑 같이 놀고 있었어요. 4명이서 팀전을 하기 딱 좋았어요. 그런데 저는 우리 묵지로 팀 정할래? 라고 했습니다. 애들이 묵지 라고 해서 저하고 1이랑 팀이 되고 2는 다른 애랑 팀이 된 거예요. 근데 1이 표정을 구기는 거예요. 그래서 전 기분이 나빴고 몇 주가 지나고 제가 금요일에 다른 애랑 같이 놀이터에서 이야기를 하면서 놀았어요. 그래서 저는 1이 나 빼고 2랑만 다니려고 해서 서운해 라고 말을 했어요. 그랬더니 저랑 노는 애가 있잖아 1이 너가 우리들 사이 갈려놓으려고 하는 것 같다. 짜증나 이러면서 나한테 너 뒷담 깠어. 라고 하는 거예요. 그래서 저는 그 말을 듣고 월요일날 1한테 물어봤어요. 너 땡땡이한테 내 얘기했어? 했는데 1이 안 그랬는데? 라고 하면서 싸우게 됐어요. 그래서 그 다음날 서로 안 맞는 것 같아서 절교를 하게 되었죠. 근데 제가 잘못한 게 맞고 1이랑 2랑 사이를 갈라놓은 것 같기도 해서 후회가 됩니다. 맨날 싸우면 제가 먼저 사과를 하고요. 그랬는데도 뭔가 1보다 더 잘못한 것 같습니다. 절교를 했는데 저도 무시하고 1도 절 무시하고요. 그런데 무섭고 두렵습니다. 그리고 2가 톡으로 익명아 1이 나한테 뭐라 했는 줄 알아? 걔가 나랑 2랑 다니고 익명은 땡땡이랑 같이 다니면 안 돼? 라고 저한테 보내줬습니다. 근데 뭔가 이상했습니다. 왜냐고요? 1은 2랑 다니고 저는 다른 애랑 다니고 1이 2랑만 다니려고 하는 겁니다. 그런데 저는 그 말에 속상했습니다. 근데 2가 저에게 위로를 해줘서 전 2를 통해 1에게 사과를 해주고 2에게 제 속마음을 털어서 후련했는데 보내고 나니 이런 제가 나쁘다는 걸 알아차렸습니다. 전 이제 어떡하죠? 저는 익명님이 나쁜 건 아닌 것 같아요. 2가 먼저 익명님한테 싫어하는 티를 냈고 익명님도 2랑 안 맞아 절교를 한 건데 그건 나쁜 거 아니라고 생각해요. 그리고 1에게 속마음 털어놨을 때 오해를 푸는 거니 나쁜 거 아니라 생각해요. 그럼 안녕.